โอ้ย นี่ครับ พุ้น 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 ย้ายไปพุ้นครับ มันสั่นๆ อยู่ครับผม เบิ่งเด้อ โอ้ย เห็นบ่พี่น้อง พุ้นน่ะ โอ้ย โอ้ย พี่ครับ พุ้นน่ะ พี่ โอ้ย อย่าล้มคุกเห็ดไปเด้ พุ้น ไปทางพุ้นอีกครับผม พี่ พี่ หัวเด้ง หัวหยังเนี่ย มันแตก ช่วงหันแดดแฮงเนาะ พี่ครับ โอ้ย พี่ พี่ครับบาดพี่ พุ้น พุ้น พี่ โอ้ย เอาจังไดล่ะ โอ้ย ไปบ่เป็น ไปบ่เป็นเลย ยืนพี่น้อง งงในดงเห็ด เอาทางไหนก่อน แบบหลายครับ พุ้น เต็มฮ่มเลยครับ โอ้โห เต็มฮ่มเลยครับผม กะต่ากับเต็มแล้วบาดนี้ ตาย โอ้ย รถก็อยู่บักไกลซะเหลือเกิน ประมาณสิ 3 กิโลพุ้นบ่ โอ้ย มีแต่ดอกงามๆ นี่ แม่นครับ มึงนี่ ผม อู้ย เฮ็ดจังไดบาด ฮ่มหนาบักหลายหนึ่งครับผม เดี๋ยวสิแกะเสื้อห่อดีๆ เอาดอกจุ้มๆ มันใส่ห่อเสื้อเนาะ พุ้นนะครับ โอ้ย ฮ่มเดียวนี่พี่น้อง บ่าวต้นลงไปผู้เดียว บ่าวภูมิถ่ายอยู่เทิง มาครับ คลิปนี้มาลุยกันต่ออีกครับผม แม่นครับ เอ้า ถอดเสื้อ ใครอยู่ ใส่เสื้อมาสองตัว มาลุยกันอีกคลิปหนึ่ง มาเบิ่งอีกคลิปหนึ่งครับ EP ที่ 2 ครับผม เห็นครับ ครับ จวดๆ เบิ่งครับผม เต็มเดินเลยครับผม นี่ครับ จนได้กองครับผม โอ้ย อีกกะต่าหนึ่งก็อยู่ข้างนอกครับ แม่น เอา เฮ็ดจังไดบ่าว เอา เดี๋ยวเอาไปปูแล้วก็เก็บใส่ซื่อๆ ก่อนก็ได้ ไป นี่ครับ เบิ่งเด้อครับผม โอ้ย นี่ครับ พุ้น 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 ย้ายไปพุ้นครับ มันสั่นๆ อยู่ครับผม เบิ่งเด้อ โอ้ย เห็นบ่พี่น้อง พุ้นน่ะ โอ้ย โอ้ย พี่ครับ พุ้นน่ะ พี่ โอ้ย อย่าล้มคุกเห็ดไปเด้ พุ้น ไปทางพุ้นอีกครับผม พี่ พี่ หัวเด้ง หัวหยังเนี่ย มันแตก ช่วงหันแดดแฮงเนาะ พี่ครับ โอ้ย พี่ พี่ครับบาดพี่ พุ้น พุ้น พี่ โอ้ย เอาจังไดล่ะ โอ้ย ไปบ่เป็น ไปบ่เป็นเลย ยืนพี่น้อง งงในดงเห็ด เอาทางไหนก่อน เอาทางไหนก่อน เอาทางพี้ก่อนก็ได้ มา โอ้ย เดี๋ยว EP เดียวเด้อครับนี่ ปูสาดก่อน EP เดียวเด้อครับพี่น้องนี่ โอ้ย โอ้ย พี่เห็ดอ่ะ โอ้ย มา มา อย่า โอ้ย อย่า อย่า เห็ดข่อย โอ้ย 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 นั่นบ่าว หัวหลุดซ้ำ อ่ะ ได้อยู่ครับผม โอ้ย คัก พุ้นน่ะ เป็นยาวๆ อยู่ครับผม โอ้ย เป็นไงเนาะ ไปบ่เป็น โอ้โห แฮงครับนี่ เอื้อยก็บ่เข้ามานำเนาะ แม่นครับ โอ้ย เดี๋ยวจุ่มงามๆ มึงเนี่ย โอ้ย เดี๋ยวสิให้ถ่ายพี่น้องเบิ่งแต่ฮ่มเดียวครับผม แม่นครับ อันนี้ดอกหนึ่งหั่น โอ้ย ได้เบิดได้คำเดียวมึงเนี่ย โอ้ย งามๆ เลยครับ จุ่มนี่ครับ ถ้าบ่มานี่ติ โอ้ยครับ เสียดายแย่เลยครับ นั่นดอกนะ สี่ดอกน้อยเพิ่น โอ้ย แม่น แม่นบ่ แฮงอันหน้าแตกนี่แฮงงามเด้อครับผม แม่นครับ ได้เบิดได้ครับผม เห็ดคือจังเห็ดหน้าแล้งเนาะ แซ่บๆ เด้อครับนี่ พี่ว่า พี่ โอ้ย จูมเพิ่น โอ้ย จูมใหญ่แฮงครับ โอ้ย ข่อยคือสั่นแต่บ่าวเอ้ย จีหน่อยยังมีอยู่เด้นั่น เอาให้พี่น้องเบิ่งคลิปเดียวไปเลยครับผม อลังการงานสร้างเลยพี่น้องเอ้ย นี่ครับผม เอาไว้มามื้ออื่นเนาะ แม่น นะพี่ โอ้ย โอ้ย หัวหลุด มา หอบมากเลย เดี๋ยวมาเนี่ยพี่น้อง โอ้ย หัวใจครับผม พุ้นนะ ข้างใต้ก็มีครับ เดี๋ยวเห็นอยู่ทางลุ่มก็มีเด้ เดี๋ยวจั่งเบิ่ง อุ้ย ขา ปวดผู้อีหลีครับผม แกงมันจะหวาน ช่วย ช่วย เอาเทิงๆ ก่อน อีหน่อยเพิ่น มันว่าเป็นบักกะปินแล้วครับผม แม่น ยังทันเบิดได้พูน พูนนะครับ อุ้ย กองอยู่พูน เอาขึ้นก่อน ห้องเหนียวถือว่าได้บ่ 3 โลบ่ ว่า คุณนะครับผม นี่ โอ้ย จะอ่อนกับสองบ่าวป่ะครับผม คือว่ามาสองตา สองตาเก่ามาเด้อครับ สองปลามาอัน แต่เต็ม ใช่ว่าเบิดแต่เต็มครับผม แม่นครับ พี่ครับ โอ้ย ขออนุญาต พี่ครับ อุ้ย พูน พูน พูนครับผม หอดเทิงผมครับ เลี้ยงในสายอยู่ โอ้ พูนก็มี พูนครับ มันไปขาก็เอา คือมาเอาแห้งเด้ เห็ดออกหลายครับผม เอาแห้ง มุมเดียวนี่ โอ้ย นี่ งามๆ ทั้งนั้นเลย เออ คลิปในประวัติศาสตร์ล่ะพี่น้องเลย แก่เสียฮอ ตัวเต็มฮอเสียแล้วนี่ ตอนนี้เป็นคลิปพิเศษเด้อครับผม เป็นคลิปว่าเงาพี่น้องเบิ่งคลิปมุมเดียวครับผมว่ามันจังไดครับ นี่ โอ้ย งามเลย โอ้ย ยังอีกบ่ได้ หลังเบา ยังทันเบิดได้พูน ยังมีอีก โอ้ย ไปทางพูนมา ดีครับ ทางมาเบา ยังบ่เบิด อุ้ย อุ้ย โอ้ย ตื่นเบิด โอ้ย มาดูก่อนเอ้ย โอ้ย พูน ท่านนี่เบิด ท่านนี่เบิดอีกครับผม โอ้ย พูน สุดยอดจัง โอ้ย เอาโปวดโพเห็ดแท้ มา ถึงไหนถึงกันครับผม ห่มเดียวดิครับนี่ ใส่หัวเสียนนี่แล้ว หัวเดียวเลย โอ้ย นี่ โอ้ย คักแน่เนาะ แม่น ไปเบิดแล้วบ่ อุ้ย ห่มใหญ่ได้บ่าว ต้องซ่อมมึงดีๆ พูด พูด โอ้ย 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 ไม่จังเลยครับนะ พูด ไปพูด อู้ โอ้ย โอ้ย ขนขี้ขนลุก มึงนี่ โอ้ย ขนขี้ลุกพี่น้องเลย มา มา โอ้ย ตายแล้ว เอ้ย เอาคัก ๆ นี่ เอาดอกนี้ก่อน เอ้ย เอาพี่ก่อน เออ มาแล้ว เก็บผมนี่แล้วสิไปละบันพี่น้องเลย ครับผม เพิ่นไล่แล้วครับ ผมลำอื่นจะมาเก็บใหม่ครับนะ โอ้ย นี่ ห่มเดียวแข็งๆ เลยพี่น้องนี่ อ่ะ จุ่มหนึ่งแดงๆ ไป อุ้ย นี่สาวบุญ นี่ อย่าปากเด้อตอนนี้ ปากก็ได้ หักข้าวอยู่ อ่ะ ห่มเดียวเด้อครับนี่ครับ ปวดผู้ บักโม่บักแตง คือข้างใต้นี่ก็มี โอ้ย หัวเสียนี่ก็เต็มแล้วบ้านี้ มีประมาณสามสี่ตา เอามาได้หลายเลย ครับ อันนี้รถพี่ อ่ะ เบิดแล้วบ่ โอ้ย อย่าหาเถอะเบา ไปหากับพ่ออีกไป มื้ออื่นซะ นี่ได้ดอกหนึ่ง เห็นบ่น่ะ บอกอย่าหา ไป เอาไปวางใส่ คือดอกหนึ่ง แห้งหาแห้งพ่อ โอ้ย แห้งใส่ก็ถือว่าพี่น้องเอ้ย เบิ่งเด้อ โอ้ย นี่ ปลาเอาไปใส่ผุนปะ ไป แล้วสิห่อกลับบ้านครับผม อันนั้นจุ่มหนึ่งเอาเนี่ย หยิบไม่ค่อยเนี่ย ที่ได้ เอ้ย ได้ปะ นี่ ตัดให้ ไป ไปครับ ย่างกับนี่ก็มีเลยนี่ พอแล้ว พอแล้ว บ่ไหวแล้ว บ่มีน้ำใส่แล้ว มันเลิกแห้งครับผม อุ้ย โฮมเดียวเลยครับนี่ นี่ครับ โอ้ย โอ้ย มึงเนี่ย โฮมเดียวได้เป็นตาพี่น้องเลย เอ้ย พี่น้องก็สิว่าด่าสองเบาอีก ก็บอกกระตาหลายมาก โอ้ย เอามาบ่ได้เด้อครับผม เอามาสองใบครับวันนี้ เต็มทั้งสองครับ เนี่ย โอ้ย เบิ่ง โอ้ย จังได๋ล่ะเบา เอาใส่ เดี๋ยวกับบอกลาพี่น้อง กิน บอกลาพี่น้องเลยก็ได้เบา อ๋อ เดี๋ยวเราจังแต่งใหม่ ครับผม อันนี้แหละครับ คลิป อัน ก็มีเพียงส่ำนี้แหละครับผม คลิปตัวนี้เป็นคลิปพิเศษครับผม ครับผม อลังการให้เบิ่งแค่โฮมเดียวได้ครับผม แม่นครับ ยัง ขนาดนี้ครับผม ยังประมาณ 10 นาทีได้ครับผม หาบ่ทันอ้อมโฮมเลยครับ แม่นครับ เฮาอีกบ่ทันได้หาเลย อาจจะเป็นคลิปบ่ยาวเด้อครับ แม่นพี่น้องครับ ครับผม สองเบาเฮ็ดให้พี่น้องได้เบิ่งว่าโฮมนี่มันเป็นจังได๋ อ่ะ จะพ้อกันคลิปหน้า มื้อใหม่เนาะ แม่นครับ EP ใหม่ครับผม ครับ สำหรับผม คลิปนี้พิเศษ สองเบาขอฝากไว้ส่ำนี้ครับผม ครับ สวัสดีครับ ผม สวัสดีครับ พูดนะครับ โอ้ย เป็นกองอยู่